సో అయితే ఫ్రెండ్స్, మనం రోజు చాలా సినిమాలు చూస్తూ ఉంటాం. మన రియల్ లైఫ్లో ఎంత పెద్ద దెబ్బ తగిలినా రాని సౌండ్, సినిమాల్లో మాత్రం చిన్న దెబ్బ తగిలినా డిష్యూమ్ డిష్యూమ్ అనే సౌండ్ వస్తుంది. సో అయితే ఈ సౌండ్ ఎఫెక్ట్స్ అసలు ఎలా సృష్టిస్తారు ఎప్పుడైనా ఆలోచించారా? నిజానికి ఈ సౌండ్ ఎఫెక్ట్స్ పాత చెప్పులు, ఇప్పుడే తీసిన మాంసం, ఎండిపోయిన కొబ్బరి చిప్పలతో ఇంకా రకరకాల వస్తువులతో ఇలాంటి సౌండ్లను రాబడతారు. అవును, మీరు విన్నది నిజమే. సో అయితే మనం ఈరోజు సౌండ్ ఎఫెక్ట్స్ వెనుక ఉన్న రహస్యాలు తెలుసుకుందాం. సో అయితే ఫ్రెండ్స్, చాలా సినిమాల్లో వర్షం పడే సౌండ్ ఎఫెక్ట్స్ చాలా కామన్గా ఉంటాయి. అయితే ఈ సౌండ్ ఎఫెక్ట్స్ ఎలా రికార్డ్ చేస్తారనుకుంటున్నారు? పైనుంచి వాటర్ పోసా లేదా ట్యాప్లో నుంచి వాటర్ని తిప్పా? ఇవి రెండూ కాదు ఫ్రెండ్స్. వర్షం పడే సౌండ్ ఎఫెక్ట్స్ నిజానికి పంచదార మరియు ఉప్పు ద్వారా రికార్డ్ చేస్తారు. వినటానికే చాలా వింతగా ఉంది కదా. వాన పడే సౌండ్లను రికార్డ్ చేసేటప్పుడు వీళ్ళు వాన జోరుగా పడుతుందా, చిన్నగా పడుతుందా అనే అంశాలని దృష్టిలో పెట్టుకొని దానికి అనుగుణంగా వీళ్ళు రికార్డ్ చేస్తారు. అయితే ఈ సౌండ్ ఎఫెక్ట్స్ వింటుంటే ఆడియన్స్ని కట్టి పడేసే విధంగా ఉంటాయి. ఇది ఇలా ఉంటే గుర్రం పరిగెత్తేటప్పుడు వచ్చే సౌండ్ని చాలా వింతగా రికార్డ్ చేస్తున్నారు. ఆ సౌండ్ని ఒకసారి వినండి. ఈ సినిమాలో గుర్రం పరిగెత్తేటప్పుడు వచ్చే సౌండ్ని ఎండిపోయిన కొబ్బరి చిప్పలతో రికార్డ్ చేశారు. ఏ సినిమాలోనైనా గుర్రం పరిగెత్తే సౌండ్ని ఇలానే రికార్డ్ చేస్తారు. ఇలాంటి సౌండ్ ఎఫెక్ట్లని రికార్డ్ చేయడానికి ఫోలే ఆర్టిస్టులు ఉంటారు. ఫోలే ఆర్టిస్టులు అంటే సినిమాలో వచ్చే సౌండ్ ఎఫెక్ట్లని రకరకాల పరికరాలు ఉపయోగించి సౌండ్ ఎఫెక్ట్లని సృష్టించేవారు. 1920లో జాక్ ఫోలే అనే ఇతను సౌండ్ ఎఫెక్ట్స్ రికార్డ్ చేయడం పరిచయం చేశాడు. అప్పటి సైలెంట్ ఎరా అనే జనరేషన్లో సినిమాల్లో డైలాగ్స్ ఉండవు, కేవలం సౌండ్ ఎఫెక్ట్స్లతోనే నడుస్తుంటాయి. సో అందువల్లే ఇలాంటి సౌండ్ ఎఫెక్ట్స్లని రికార్డ్ చేసే వాళ్ళని ఫోలే ఆర్టిస్టులు అంటారు. కేవలం కొబ్బరి చిప్పలతోనే వీళ్ళు రికార్డ్ చేయరు. ఆ గుర్రం నేల మీద పరిగెత్తుతుందా లేదా ఇసుకలో పరిగెత్తుతుందా అనే వాటిని దృష్టిలో పెట్టుకుని దానికి అనుగుణంగా పరికరాలు సమకూర్చుకొని సౌండ్లని రికార్డ్ చేస్తారు. మట్టిలో పరిగెత్తేటప్పుడు వచ్చే సౌండ్ని ఉప్పు వేసి రికార్డ్ చేశారు. 1975లో మ్యాంటీ పైథాన్ అండ్ ద హోలీ గ్రేల్ అనే సినిమా దగ్గర నుంచి ఇలా చిప్పలతో గుర్రం పరిగెత్తేటప్పుడు వచ్చే సౌండ్లని రికార్డ్ చేయడం మొదలుపెట్టారు. ఇలాంటి సౌండ్ ఎఫెక్ట్లని రికార్డ్ చేయడానికి ప్రొడ్యూసర్కి 1,00,000 నుంచి 6 లక్షల వరకు ఖర్చు అవుతుంది. ఎంత ఖర్చు అయినా సరే సినిమాల్లో న్యాచురల్ సౌండ్ ఎఫెక్ట్స్లనే ఉపయోగిస్తున్నారు. అప్పుడే ఆడియన్స్కి చాలా బాగా కనెక్ట్ అవుతుంది అని. సో అయితే జురాసిక్ పార్క్ సినిమాల్లో పెద్ద పెద్ద డైనోసార్లు ఉంటాయి. వాటి సౌండ్ ఎఫెక్ట్స్ని ఎలా రికార్డ్ చేశారనుకుంటున్నారు? తెలిస్తే షాక్ అవుతారు. డైనోసార్ల సౌండ్ ఎఫెక్ట్స్ పెద్ద పెద్ద మిషన్ల నుంచి, సింహాల అరుపుల నుంచి, ఆస్ట్రిచ్ పక్షుల నుంచి, ఇంకా కోతుల నుంచి కూడా వీటి సౌండ్స్ని రికార్డ్ చేస్తారు. అంతేకాకుండా చివరికి పందుల నుంచి కూడా సౌండ్స్ రికార్డ్ చేసి డైనోసార్ల అరుపులని సృష్టిస్తారు. ఇంకా మరికొన్ని భయంకరమైన సౌండ్స్ మ్యూజిక్ సాఫ్ట్వేర్ నుంచి సృష్టిస్తారు. ఇలా చాలా రకాల సౌండ్స్ పెద్ద పెద్ద సినిమాల్లో న్యాచురల్గానే రికార్డ్ చేస్తారు. మీరు ఎప్పుడైనా గమనించారా? మనం బయట వినే సౌండ్లకి రికార్డ్ చేసి విన్న సౌండ్లకి చాలా తేడా ఉంటుంది. కావాలంటే ఒకసారి ట్రై చేసి చూడండి. సో ఇంకా అయితే సినిమాల్లో హీరో ఎంట్రీకి వేరే వాళ్ళ ఎంట్రీకి చాలా తేడా ఉంటుంది. హీరో నడుస్తున్నప్పుడు వచ్చే సౌండే వేరుగా ఉంటుంది. దీనికోసం ఫోలే ఆర్టిస్టులు వాళ్ళ టాలెంట్ని చూపించి పాత చెప్పులు ఉపయోగించి ఇంకా రకరకాల బోట్లు ఉపయోగించి హీరో నడిచేటప్పుడు వచ్చే సౌండ్ ఎఫెక్ట్స్ని రికార్డ్ చేస్తారు. అంతేకాకుండా హీరోయిన్ నడిచేటప్పుడు వచ్చే సౌండ్ ఎఫెక్ట్స్కి కూడా వీళ్ళ దగ్గర రకరకాల చెప్పులు ఉన్నాయి. వాటిని ఉపయోగించి నడిచే సౌండ్స్కి విధంగా ఆ సౌండ్ ఎఫెక్ట్స్ క్రియేట్ చేస్తారు. ఈ ఫోలే ఆర్టిస్టులు కూడా చాలా కష్టపడాల్సి వస్తుంది. ప్రతి క్యారెక్టర్కి తగినట్లు ఆ సౌండ్ ఎఫెక్ట్స్ని క్రియేట్ చేయాల్సి వస్తుంది. అయితే పక్షులకి సంబంధించిన సౌండ్ ఎఫెక్ట్స్ సినిమాల్లో చూపించాలంటే వేరే ఏదో ఉపయోగించరు. ఫోలే ఆర్టిస్టుల దగ్గర ఉన్న బ్యాక్ పాకెట్లో ఉన్న పర్సులు మాత్రమే ఉపయోగిస్తారు. ఒకసారి మీరు కూడా చూసేయండి. సో అయితే ఒక పక్షి సౌండ్ ఎఫెక్ట్స్ కోసం ఒక పర్సన్ ఉపయోగిస్తారు. అదే చాలా పక్షులు ఉంటే దానికోసం కూడా ఫోలే ఆర్టిస్టుల దగ్గర మంచి ఉపాయం ఉంది. గుంపులు గుంపులుగా పక్షులు ఎగురుతున్నప్పుడు ఆ వచ్చే సౌండ్ ఎఫెక్ట్స్ కోసం వీళ్ళు చేతి బ్లౌజ్లని ఉపయోగిస్తారు.
ఒక పక్షి రెక్కల సౌండ్లని క్రియేట్ చేయడానికి వీళ్ళు చాలా కష్టపడతారు. అయితే ఇప్పుడు అసలైన సౌండ్ ఎఫెక్ట్స్, అదే ఫైట్ చేసేటప్పుడు వచ్చే డిషుమ్ డిషుమ్ అనే సౌండ్ ఎఫెక్ట్స్ ఎలా క్రియేట్ చేస్తారో చూద్దాం. ఫైట్ సీన్లలో విలన్లకి ఎముకలు విరిగిపోయే సౌండ్ వస్తుంది. అది ఎలా క్రియేట్ చేస్తారు అంటే కూరగాయల ద్వారా వీటిని క్రియేట్ చేస్తారు. నమ్మబుద్ధి కావట్లేదు కదా. ఫ్రిడ్జ్లో పెట్టిన కూరగాయలు ఒక్కసారిగా విరిచేసినప్పుడు అచ్చం ఎముకలు విరిగినట్టే సౌండ్ వస్తుంది. అదే కాకుండా చాలా విధాలుగా చాలా రకాల పండ్లు ఉపయోగించి ఎముకల సౌండ్లని క్రియేట్ చేస్తారు. సో అయితే ఇప్పుడు కొట్టేటప్పుడు వచ్చే సౌండ్లని ఎలా క్రియేట్ చేస్తారో చూద్దాం. ఈ కొట్టేటప్పుడు వచ్చే సౌండ్ల కోసం ఫోలే ఆర్టిస్టులు స్వయంగా వాళ్లే కొట్టుకుంటారు. అంతేకాకుండా రియలిస్టిక్ సౌండ్ ఎఫెక్ట్స్ రప్పించడం కోసం వీళ్ళు ఫ్రెష్గా తీసిన మాంసాన్ని ఉపయోగిస్తారు. ఈ మాంసాన్ని గుద్దినప్పుడు అచ్చం ఒక మనిషిని కొట్టిన సౌండ్ లాగే వస్తుంది. అయితే చెంప మీద కొట్టినప్పుడు వచ్చే సౌండ్ కోసం వీళ్ళు పాత చెప్పులు ఉపయోగిస్తారు. సో ఇవన్నీ చూసిన తర్వాత ఏం అర్థమవుతుంది అంటే మూవీ తీయటం ఒక ఎత్తు అయితే సౌండ్ ఎఫెక్ట్స్ మరియు ఎడిటింగ్ చేయడం ఇంకొక ఎత్తు. సినిమా 30% అయితే తర్వాత తెర మీద కనిపించే మిర్చి మసాలా మరియు మ్యాజిక్ ఇవన్నీ సృష్టించేది సౌండ్ డిపార్ట్మెంట్ మరియు ఎడిటింగ్ డిపార్ట్మెంట్ వాళ్ళే. సో మీరు ఎప్పుడైనా సినిమాకి వెళ్తే ఇలాంటి సౌండ్ ఎఫెక్ట్స్లని ఒకసారి జాగ్రత్తగా అబ్జర్వ్ చేయండి. అయితే ఈ వీడియోలో మీకు నచ్చిన సౌండ్ ఎఫెక్ట్స్ గురించి కింద కమెంట్లో చెప్పండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.